เมษายน เป๋นจาใดกั๋นพ่องเนาะวันนี้ ก็โควิดก็ยัง ต๋อนนี้ก็ฮู้สึกว่าจะผ่อนคลายลงไปพ่องแล้ว แต่อดเอาจ้วยกั๋นเน่อศรัทธาญาติโยม จ้วยกั๋น เพราะว่าต๋อนนี้มันได้ลดน้อยถอยห่างลงไป ฮู้สึกว่ามันจะเบาบางลงไปแล้ว แต่เฮาก็ต้องจ้วยกั๋นระมัดระวัง คือว่าคนทุกๆ คนเนาะ ก็จะได้แบบประสบความเดือดร้อนกั๋น ก็อดเอา ใจ๊ความอดทนกั๋น ในช่วงวิกฤตนี้ แหมบ่เมินบ่นานมันผ่านเข้ามาได้ มันก็ต้องผ่านออกไปได้เหมือนกั๋น ศรัทธาญาติโยม บ่ว่าอะหยังก็ต๋าม ตี้มันผ่านเข้ามาในชีวิตของเฮาเนี่ย มันก็จะผ่านป๊นออกไปได้เหมือนกั๋น ใจ๊เวลา ใจ๊ความอดทนกั๋นหน่อย ตึงกู้คนเนี่ย ตึงวันนี้นะ ศรัทธาญาติโยม เดือดฮ้อนกั๋นไปหมดกู้หย่อมหญ้า มันเป๋นผลพวงตี้ตวยกั๋นเนาะ ก็บ่ว่ากั๋น ต่างคนต่างก็เดือดร้อนกั๋นไป แต่ต้องอดทนอย่างตี้ว่าแหละ อากาศก็ฮ้อนฮ้อน ศรัทธาญาติโยมเอ๋ย พอกลางวันมาหน่อย ขวายมาหน่อย อยู่ไหนกิ๋นไหนปอบ่ได้นี่ ฮ้อนฮ้อน แม้แต่กลางคืนก็ยังฮ้อน แต่ว่าพยายามควบคุมจิตใจ๋ของเฮา จะไปหื้อมันฮ้อนตวย ก่อนคนเฮาเนี่ย จิตใจ๋มันฮ้อนไปแล้วเนี่ย อะหยังต่างๆ นานามันก็จะฮ้อนไปตวย เพราะฉะนั้นแล้วเนี่ย เฮาต้องอดทนใจ๋เย็นๆ นะ ศรัทธาญาติโยม อดทนเอา เพราะว่าก๋านตี้เฮาใจ๊ความอดทน ก่อนเฮาไปใจ๋ฮ้อนตวยเนี่ย มันก็จะเยียะหื้อเฮาเนี่ย ทำอะหยังก็บ่สะดวกสบาย หงุดหงิด หงุดหงิด แล้วก็ใผเยียะหยังก็บ่ถูกอกถูกใจ๋ เยียะหื้อหมิ่ง เยียะหื้อใจ๋ขึ้นกั๋นไป เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นแล้วต้องใจ๋เย็นๆ เอาน้ำเย็นเข้าลูบ เข้าโปะในหัวอกหัวใจ๋ไว้เนาะ มันฮ้อนตางภายนอก แต่ตางในจะไปฮ้อน ก๋านขับรถขับลาก็เหมือนกั๋น ก่อนเฮาใจ๋ฮ้อนแล้วขับรถนี่นะ โอ้ย มันตึงมีก้าเรื่องก้าราว เพราะฉะนั้นแล้ว ใจ๋เย็นๆ กั๋นเอาไว้ มีหยังก็ค่อยๆ อู้ ค่อยๆ จ๋ากั๋น เพราะตึงวันเนี่ย ต้องใจ๊กำว่าขันติ แล้วก็สติควบคู่กั๋นไป บางคนเนี่ย ศรัทธาญาติโยม ก่อนเฮาไปใจ๊อารมณ์กั๋นนักเนี่ย ใจ๊อารมณ์ขึ้นมา เวลามีอารมณ์ หรือว่าเฮาใจ๊อารมณ์โกรธ อารมณ์โมโหขึ้นมา กู้สิ่งกู้อย่างมันจะปาหื้อเฮาพังไปหมดนะ นะ พระสัมมาสัมพุทธเจ้าเปิ้นถึงได้บอกว่า หื้อใจ๊ขันติ ใจ๊ความอดทน แล้วก็สติต้องตวยมาตวย และเหตุก๋ารณ์ตึงวันเนี่ย ตี้เฮาได้ข่าวอยู่ตึงวันนี่ ศรัทธาญาติโยม ข่าวอะหยังฮู้ก่อ ผลกระทบของโควิด ปรากฏว่าเดือดฮ้อนกั๋นเสร็จ กึ๊ดหยังบ่ออก เยียะหยังบ่ได้ กึ๊ดได้อย่างเดียว เอาตั๋วรอดคือฆ่าตั๋วต๋าย มันบ่ใจ้ดี ศรัทธาญาติโยม ก๋านตี้เฮาไปฆ่าตั๋วต๋าย ร่างก๋ายของเฮามันยังบ่เถิงคราว ร่างก๋ายตึงวันนี่เฮาอาศัยเปิ้นอยู่ เฮาอาศัยร่างก๋ายเปิ้น บ่ใจ้ของเฮาโดยตรง มีแต่จีวิตหรือวิญญาณของเฮานี่ ตี้มาอาศัยร่างก๋ายนี่อยู่ เปิ้นยังบ่เถิงขาด เปิ้นยังบ่เถิงกำ ตี้ร่างก๋ายเนี่ยจะต้องไป ตี้เฮาจะต้องใจ๊ร่างก๋ายเนี่ยไปจ๋นหมดอายุขัยของเฮา แต่เฮา เก่าก็ว่าไปทำร้ายร่างก๋ายของตั๋วเก่า โดยก๋านฆ่าตั๋วต๋าย ผ่อข่าวตึงวันเนี่ย ตุ๊ปี้ผ่อข่าวนะ โอ้ย มันมีก้าไปตางใดมีก้าข่าวฆ่าตั๋วต๋าย หนีความผิด ศรัทธาญาติโยมลองฟัง ลองกึ๊ดผ่อเต๊อะ กึ๊ดผ่อว่า โตเก่าฆ่าโตต๋าย บ่ว่าเรื่องอะหยังก็ต๋ามเนี่ย พอฆ่าโตต๋ายไปปุ๊บ เออ หนีรอดไปละ สบายไปละ ลองนึกเถิงว่า หัวอกคนตี้อยู่ตังหลัง คนตี้เปิ้นอยู่ตังหลังเนี่ย เปิ้นจะกึ๊ดอย่างใด เปิ้นจะเสียอกเสียใจ๋ก่อ โดยเฉพาะป้อแม่ของเฮา เปิ้นเลี้ยงเฮามาเนี่ย ตั้งแต่อ่อมเปาะอ่อมป๋อย ตั้งแต่ตั๋วน้อย ตั้งแต่อยู่ในต๊องออกมาเลย เปิ้นเลี้ยงเฮาตั้งแต่อยู่ในต๊อง อยู่ในต๊องตั้ง 8-9 เดือน เสร็จแล้วก็ออกมาป๋ายป๊อกก็ต้องมาเลี้ยงแหม เสียเวล่ำเวลา เสียเงินเสียทอง ซ้ำกั๋นลูกบ่สบายกา เจ็บไข้ได้ป่วย ซ้ำฮ้าย ป้อแม่ก็เป๋นตุ๊กข์ ป้อแม่ก็ โอ๊ย ลูกเจ็บก็เจ็บแตนลูกแตนเต้า ด้วยความฮักลูก ทะนุถนอม ยุงตั๋วใดขบนี่ไล่ตบนี่ โปดโธ่ ก่อนบ่ได้ตบตั๋วนั้นตี้มันกิ๋นเลือดลูกตั๋วเก่านี่นะ มันตึงบ่แล้วใจ๋ มันตึงไล่ตบหื้อได้ เอาหื้อได้ ก่อนได้ตบตั๋วนั้นต๋ายแล้ว เออ สะใจ๋แล้วใจ๋ เนี่ย ความฮักของป้อของแม่ แต่พอเฮาใหญ่ขึ้นมา ใหญ่ขึ้นมาปุ๊บ เออ กึ๊ดหยังบ่ออก เยียะหยังบ่ออก อกหักว่ะ รักคุดว่ะ สารพัดอย่าง ฆ่าตั๋วต๋าย แล้วถามว่ามันได้อะหยัง เปื้อฆ่าตั๋วต๋ายไปแล้ว ตั๋วเก่าบ่ฮับฮู้หยังแล้วเนี่ย แต่คนตี้อยู่ภายหลัง เปิ้นไปใหญ่กองใหญ่ เปื้อใหญ่มาแล้วมาฆ่าตั๋วต๋าย ชิงเอาตั๋วรอดไป แต่ต๋ายแล้ว กึ๊ดว่าตั๋วเก่าจะสบายค่ะ ต๋ายแล้วมันก็ต้องไปอยู่ตกหม้อนรก ก๋านฆ่าตั๋วต๋ายนี่บ่มีวันได้ผุดได้เกิดเน่อ ศรัทธาญาติโยม ใผตี้ฟังอยู่ ใผตี้ก่ำลังกึ๊ดอยู่นี่นะ หื้อกึ๊ดผ่อดีๆ บ่ได้ผุดได้เกิดนี่ เป๋นร้อยจาติปันจาตินะ ศรัทธาญาติโยม ก่อนหมดกรรมหมดเวรในหม้อนรกเรียบร้อย ใจ๊กรรมใจ๊เวรแล้ว เศษกรรมปามาเกิด เฮาก็ต้องมาฮับโต้ษในโลกมนุษย์ เมืองมนุษย์แหมกำนึ่ง บ่ได้เกิดเป๋นคนนะ เกิดเป๋นสัตว์เดรัจฉาน เถิงเกิดเป๋นคนก็เป๋นคนทุพพลภาพ ตี้บ่สมประกอบเหมือนคนอื่นเปิ้น เฮาก็ต้องมาใจ๊กรรมในหมดเมืองมนุษย์ของเฮาแหมกำนึ่ง เนี่ย มันบ่ใจ้ว่าเฮาฆ่าตั๋วต๋ายแล้วเฮาเอาตั๋วรอดได้ ใจ๊กรรมใจ๊เวรกั๋นต่อไปแหมเน่อ ศรัทธาญาติโยม วันนี้ตุ๊ปี้ได้เกริ่นหัวข้อของก๋านตี้คนตี้กึ๊ดสั้น เพราะผ่อข่าวแล้วหดหู่ใจ๋ ศรัทธาญาติโยม ผ่อแล้ว โอ้ คนเฮาเนาะ ก็ยังมากึ๊ดสั้นล้ำเหลือ ตางออกมีปะเลอะเปอเต๋อ คือเปิ้นบอกว่า กำพังเพยเปิ้นบอกว่า ก๋านเป๋นมนุษย์ ก๋านเป๋นคนใจ๊จีวิตหื้อเหมือนน้ำ เหมือนน้ำอย่างใดล่ะ ก็เหมือนน้ำ มันสามารถไหลไปได้กู้ติ๊ดกู้ตาง กู้ตี้กู้ตาง มีฮ่อมมีฮูตางใดมันไหลไปได้หมด ก็เปรียบเหมือนกับว่าปัญหาเนี่ย เฮามีปัญหากู้สิ่งกู้อย่าง เฮาก็สามารถตี้จะแก้ปัญหา สามารถตี้จะเอาตั๋วรอดได้ ผ่อน้ำ มันเจอตางตันตางใดเนี่ย เปิ้นอุดหั้น เปิ้นปิดนี่ มันก็ยังซอกแซกซอกแซก หาตางออกได้ น้ำมันก็ซึมออกไปจ๋นได้ เนี่ย เปิ้นเถิงว่าหื้อทำตั๋วเหมือนน้ำ เหมือนน้ำเนี่ยมันไหลไปได้กู้ติ๊ดกู้ตาง สามารถผ่านอุปสรรคต่างๆ ได้ เพียงแต่ว่าเฮามีสติ แล้วก็มีขันติ และแหมอย่างนึ่งศรัทธาญาติโยม ก่อนศรัทธาญาติโยมเนี่ย นึกบ่ออก บอกบ่ถูก กึ๊ดบ่ได้ บ่ต้องไปไหนศรัทธาญาติโยม มาฟังธรรมะ หรือว่าเข้าไปในวัด นี่วัดเนี่ยเป๋นตี้จุ่มตี้เย็น เย็นอกเย็นใจ๋ หันพระพุทธเจ้าแล้วก็จื้นใจ๋ เย็นอกเย็นใจ๋ จิตใจ๋เฮาจะได้สงบ เฮาจะบ่ได้กึ๊ดฟุ้งซ่าน ฟังธรรมตุ๊เจ้าตี้เปิ้นเตสน์จุรูปจุต๋น ครูบาอาจ๋ารย์จุรูปจุต๋น ตี้เปิ้นได้มาเตสน์ออกตางวิทยุ หรือเฟซบุ๊ก หรือหลายๆ ช่องทางเนี่ย ฟังแล้วเฮาก็ฟังแล้วก็จื้นอกจื้นใจ๋ แล้วก็นำมาประพฤติปฏิบัติ เนี่ยมันเป๋นก๋านแก้ปัญหา เพราะช่วงนี้เปิ้นบ่หื้อออกไปตางใด ยังอยู่ในช่วงเคอร์ฟิวอยู่ หื้อเก็บเนื้อเก็บตั๋วกั๋นอยู่ เฮาก็ฟังธรรมะอยู่บ้าน เหมือนตี้ศรัทธาญาติโยมก่ำลังฟังก่ำลังผ่อในต๋อนนี้ เนี่ยก็เป๋นบุญเป๋นกุศลศรัทธาญาติโยม ขอหื้อเฮาเนี่ย ได้ตั้งอกตั้งใจ๋ แล้วก็หมั่นประพฤติปฏิบัติ ฟังธรรมะแล้วก็เอานำไปปฏิบัติ นำไปใจ๊กับจีวิตประจ๋ำวันของเฮา เพราะอย่างน้อยเนี่ยมันจะได้ขัดเกลาจิตใจ๋ของเฮา บ่หื้อจิตใจ๋ของเฮาได้ฟุ้งซ่าน บ่หื้อจิตใจ๋ของเฮาเนี่ย ได้เตลิดเปิดเปิง เปิ้นว่าจิตใจ๋ของคนเนี่ยมันซนเหมือนลิงนี่ ซนเหมือนลิงอย่าได้ มันตึงกึ๊ดไปสะปะ ซอกแซกซอกแซกอยู่ มันตึงกึ๊ดไปสารพัดอย่าง เปิ้นว่าอยู่คนเดียวเนี่ย หื้อระวังกำกึ๊ดตั๋วเก่า มันตึงกึ๊ดซอกแซกซอแซไป พยายามจะไปอยู่คนเดียว ก่อนอยู่คนเดียวก็ฟังธรรมะหรืออ่านหนังสือไป นี่ เพราะว่าความกึ๊ดของเฮามันจะได้ว่าฟุ้งซ่านไปตางใด เนี่ยก็เป๋นเบื้องต้นตี้เอามาอู้มาเอ่ย เป๋นเกร็ดความฮู้บอกหื้อกับศรัทธาญาติโยมได้ฮู้ และก็จะได้นำไปประพฤติปฏิบัติกั๋น บางคนก่ำลังเข้ามาฟัง ก่ำลังมาผ่อตางเฟซบุ๊กหรือยูทูบ เอ๊ะ วันนี้ตุ๊ปี้แดงมาคนเดียว ได้ยินเสียงจ่อยๆ คนเดียว บ่เป๋นหยัง คนเดียวก็ยังมาได้ พอดีตุ๊ปี้เคเปิ้นติดศาสนกิจ เลยมาบ่ตัน มาบ่ตันก็เลยหื้อตุ๊ปี้ได้จัดรายก๋านไปก่อน ก็บ่เป๋นหยัง มาอู้มาเอ่ย มาตักมาตายกั๋นได้เนาะ ศรัทธาญาติโยม จดเบอร์โทรศัพท์เอาเนาะ แล้วก็มาอู้มาเอ่ย ใผตี้เขต ใผตี้เหงา หรือว่าบ่มีตี้อู้ตี้เอ่ย ก็โทรศัพท์หน้าไมค์มาได้ โทรศัพท์มาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋นได้ ตี้เบอร์โทรศัพท์เนาะ จดกั๋นเอาไว้เนาะ 082-611-2245 082-611-2245 โทรมาอู้มาเอ่ย มาตักมาตาย มาหื้อก๋ำลังใจ๋กั๋นได้ วันนี้ตุ๊ปี้แดงอยู่คนเดียวก็เหงาเหมือนกั๋นนะ บ่ใจ้ว่าศรัทธาญาติโยมเหงาอยู่คนเดียวเนาะ ก็มาอู้มาเอ่ย โทรศัพท์มาอู้มาตักมาตาย ฟังแล้วเป๋นจั่งใด เป๋นจั่งใด พ่องฮ้อนก่อ นี่ บ้านนี้ฝนตกก่อ บ้านนั้นฝนบ่มีกา มาอู้มาเอ่ย มาแลกเปลี่ยนกั๋นได้เนาะ ศรัทธาญาติโยม วันนี้ตุ๊ปี้ก็ได้นำเอาพระธรรมเตสนาแบบโวหารมาหื้อศรัทธาญาติโยมได้ฟังกั๋น เป๋นธรรมะ ธรรมะเรื่อง จื้อเรื่องว่าสบู่สามก้อน สบู่สามก้อนนี่เป๋นอย่างใดนี่ กำเดียวเฮาจะได้ ตุ๊ปี้แดงนี่ก็จะได้เอามาอู้มาเอ่ย มาเล่าสู่ มาเตสน์บรรยายหื้อศรัทธาญาติโยมได้ฟังกั๋น เพื่อจะได้ประดับเป๋นความฮู้ และก็นำไปปรับใจ๊ในจีวิตประจ๋ำวันของแต่ละวันกั๋น สบู่สามก้อน เนื้อเรื่องจะเป๋นอย่างใด ก็มาตั้งอกตั้งใจ๋ฟังกั๋นเอาเน่อ วันนี้ตุ๊ปี้แดงก็จักแสดงพระธรรมเตสนา พรรณนา เถิงพระธรรมกำสอนขององค์บวรพระสัมมาสัมพุทธเจ้า มาเตสนาหื้อศรัทธาญาติโยมได้ฟังกั๋น เพื่อเป๋นเครื่องอาภรณ์ประดับสติปัญญา เพิ่มพูนกุศลบุญญาราศี ศรัทธาความเจื้อ ปสาทะความเลื่อมใส อันจะนำมาซึ่งปัจจัยแห่งก๋านประพฤติปฏิบัติ หื้อถูกหื้อชอบ ต๋ามทำนองของธรรม จะเป๋นบุญเกื้อหนุน อันเกิดจากธรรมสวนามัย จากก๋านสดับฮับฟังธรรมของบรรดาศรัทธาป้อแม่ สาธุชนพุทธบริษัทจู๋ผู้จู๋คนกั๋น เดี๋ยวขออนุญาตสักกำเน่อ เจริญปอน นมัสก๋านเจ้า เจริญปอน จากตังใด จากบ้านผาก้าง บ้านสันทราย อ๋อ เจียงใหม่เนาะ ไหนนี่ อยู่วัดไหน อยู่วัดโมงน้อย วัดโมงน้อย อำเภอป่าซาง จังหวัดละปูน ตุ๊เจ้ายอง นี่ว่าเจ้า มาเอามาเจ้าอะ อ๋อ ต๋อนเจ๊านั้นแหมตุ๊ แหมต๋นนึ่ง อันนั้นในตุ๊ปี้นัน ออกต๋อนเจ๊าเนาะ อันนี้ตุ๊ปี้แดง ตุ๊เจ้ายองละปูน มีอยู่สามต๋นนี่แหละ ตุ๊ปี้เคแหมต๋นนึ่ง วันนี้ตุ๊ปี้เคบ่ได้มาเนาะ ฟังชัดกั๋นเนาะ ฟังชัดดี แล้วตังปู๊นเป๋นไง ฮ้อนก่อ ฮ้อนเหมือนกั๋นละ เออ ฮ้อนเนาะ ฝนอะ บ่มีฝนกำแล้ว ฮ้อนนี่โปโต้ กะเดี่ยวสักกำนึ่ง ขวายๆ ก็ฮ้อนนี่ บ่มีตี้อยู่ตี้กิ๋น แล้ว ไปแต๊เนาะ ลูกไปเดี่ยวอันเป๋นนี่เนาะ มันได้ไปตางใดอะแม่เนาะ มันได้ไปตางใด ปอดีงานเปิ้นหยังเปิ้นงดหมดกู้อย่าง เออ งดหมด งดหมด ตุ๊เจ้าก็เหงาก็งอกอยู่กับวัดกับวานี่ ได้ ได้ เออ ก็เลี้ยงลูกเณรกั๋นไปนะกะ ใส่บาตรเขาใส่แล้วธรรมะ แลศีลก็ยังไปแต๊ โอ้ อดเอาเน่อแม่เน่อ อดเอา เดี๋ยวสักกำมันก็ผ่านป๊นไปละ เดี๋ยวกู้สิ่งกู้อย่างก็กลับมาเหมือนเดิมเนาะ อดเอา ก็ยังได้ประเพณีฮีตฮอยเฮาก็ยังบ่ลืมบ่ละ เฮาตั้งอกตั้งใจ๋อยู่บ้านก็ฟังธรรมะจากครูบาอาจ๋ารย์หลายรูปหลายต๋นเนาะ ฟังแล้วก็เฮาไปประดับสติปัญญาเฮาไว้ เฮาก็จะได้ประพฤติปฏิบัติ ใจ๋เย็นๆ เอาไว้นะ จะไปใจ๋ฮ้อนต๋ามเน่อ เจ้า บุญนัก ฮ้อนนี่มันได้นะเนาะ ก็ใจ๋ฮ้อนนี่มันตึงได้เน่อ มันตึงเป๋นเรื่องเป๋นราวปู๊นเนาะ มันตึงอยู่ไหนกั๋นได้ ก็ใจ๋ฮ้อนเข้าหากั๋น มันตึงบ่ได้เนาะ ใจ๋เย็นๆ กั๋นเข้าหากั๋นเน่อ จะไปใจ๋ฮ้อน สาธุ สาธุ บุญฮักษาเน่อแม่เน่อ เจ้า เจ้า ดีแล้ว ได้มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้เน่อ 082-611-2245 ก็โทรกั๋นเข้ามาได้เน่อ เอาละ เฮาก็มาฟังธรรมะกั๋นต่อเนาะ สบู่สามก้อน เนี่ย หื้อศรัทธาญาติโยมฟังแล้ว สาธุชนตังหลาย เจื้อว่าเป๋นก๋านขงขวายหาก๋ำไฮ หาก๋ำไฮอะใด หาก๋ำไฮและได้ประโยชน์อย่างยิ่ง ฉะนั้นแล้วเนี่ย ขอหื้อศรัทธาญาติโยมป้อออกแม่ออก จงมีสติ สมาธิ ความตั้งใจ๋ ขันติ ความอดทน หื้อตั้งใจ๋อกตั้งใจ๋ฟัง แล้วนำไปปฏิบัติกั๋นต๋ามนะ ศรัทธาญาติโยม บรรดาจาวพุทธตังหลาย ต่างก็ฮู้และเข้าใจ๋กั๋นดี ว่าหน้าตี้ของจาวพุทธเฮาเนี่ย คือก๋านบำเพ็ญบุญกุศล อบรมขัดเกลาจิตใจ๋ของเฮา ไล่กิเลส ประดุจเศษอาหารอันเน่าบูด ตี้ติดอยู่ในภาชนะ เหมือนเฮากิ๋นข้าวแล้วเนี่ย มีเศษอาหารติดอยู่ในจาน ติดอยู่ในภาชนะถ้วยโถโอจาน แต่เฮาก็จะต้องใจ๊ ซันไลต์กา สบู่กา มาชำระล้างฉันใด จิตใจ๋คนเฮาเหมือนกั๋น จิตใจ๋อันเศร้าหมองขุ่นมัว เฮาก็ต้องชำระด้วยศีลด้วยธรรมเป๋นต้นเหมือนกั๋น เป๋นต้นว่าก๋านหื้อตานฮักษาศีล เมตต๋า ภาวนา สดับฟังพระธรรมเตสนา เหมือนศรัทธาญาติโยมตี้ก่ำลังได้สดับฮับฟังอยู่ในขณะนี้ ซึ่งพระองค์เนี่ย หรือว่าพระสัมมาสัมพุทธเจ้าทรงบัญญัติเอาไว้ว่า หมู่เฮาจาวพุทธได้ปฏิบัติสืบต่อกั๋นมาจ๋นตึงวันนี้ ดังจะฮักกั๋น หรือว่าดังเหมือนเฮาเนี่ยจะหันกั๋นเป๋นประจ๋ำ เหมือนวันพระวันศีลนี่ ศรัทธาญาติโยม วันพระวันศีลนี่สมัยแต่ก่อน โอ้ มีกาป้อออกแม่ออกนะ ป้อขาวแม่ขาวนี่ เปิ้นจะแต่งโตกั๋นมาแล้วนะ วันโกนนี่มาแล้ว หอบหมอน หอบสาด เกมโตมา ตี้จะมานอนวัดนอนวา สมัยแต่ก่อนนะ ต๋อนตุ๊ปี้เป๋นละอ่อนนี่ โอ้โต้ แลงมาตึงมากั๋นละ ใผมาบ่ได้ก็หื้อลูกหื้อหลานซ้อนรถมา มาส่งตี้วัด เปื้อจะมาปฏิบัติธรรมอยู่ในวัดในวา แต่สมัยบ่าเดี่ยวนี้มันหายาก สมัยบ่าเดี่ยวนี้ก็มีบางตี้ บางสถานตี้เปิ้นก็มีอยู่ แต่ส่วนมากแล้วเนี่ย มันบ่ใค่มี ผ่อบ่ใค่หันละ ศรัทธาญาติโยม วันพระวันศีลเนี่ย ป้อออกแม่ออกเปิ้นจะมานอนวัดนอนวา มาถือศีลอุโบสถศีลกั๋น แล้ววันศีลนี่ก็ คนเฒ่าคนแก่นี่ก็ป้อออกแม่ออกศรัทธาก็ปากั๋นตื้อขันข้าวตอกดอกไม้นี่ แป๋งสลวยสวยงามๆ อันใดดอกบ่างาม ดอกบ่หอมก็ตึงบ่เอามา นี่ เปิ้นเอาแป๋งห่างขันข้าวตอกดอกไม้สละสะสวยมา เอามาใส่แก้ว พระแก้วตังสามกา เต้าตังสี่กา นี่ เอามาวัดมาวา ปากั๋นมาทำบุญตักบาตร ฮักษาศีลห้า ฮักษาศีลแปด ถืออุโบสถศีล นอนวัดนอนวากั๋น วันนึ่งกับคืนนึ่งก็ปฏิบัติอยู่ในวัดในวา เปื้อฝึกก๋ายา วาจ๋าใจ๋ หื้อห่างไก๋ความกังวล บ่ตุ๊กข์บ่ฮ้อนหยัง มาปฏิบัติอยู่ในวัดในวานี่ คนสมัยก่อนนี่ โอ้ย หันแล้วเป๋นดี น่านับถือ น่าเลื่อมใสเปิ้น เปิ้นเยียะกั๋นแต๊ เปิ้นทำกั๋นแต๊ ศรัทธาญาติโยม อันยึดติดอยู่ในบ้าน บ่หื้อเฮาเนี่ย ได้มีความกังวลยึดติด ห่วงหน้าห่วงหลัง ห่วงหน้าพะวงหลังกั๋นอยู่ว่า โอ้ ก็คนมาอยู่ในวัดแต๊ๆ จิตใจ๋อยู่ตังบ้านมันก็มี ห่วงกั๋นอยู่หั้น เปิ้นถึงบอกว่าหื้อมาตัดความกังวล ตัดความกังวลมาปฏิบัติ มาประพฤติปฏิบัติ มาสวดมนต์ นั่งสมาธิ หรือว่าเดินจงกรมอยู่ในวัดในวา เปิ้นจะมีครูบาอาจ๋ารย์เนี่ย ไปก่อยบอกก่อยแนะนำหื้อ เปื้อว่าบ่หื้อไปยึดติด ไปกึ๊ดกังวลอยู่ในวัดในวา อย่างตุ๊ปี้ว่า คือจิตใจ๋ของเฮาเนี่ย ก็ลองอยู่คนเดียวนี่นะ จิตใจ๋มันจะเหมือนลิงอะ ศรัทธาญาติโยม มันจึงอยู่บ่สุข ยุกยิกยุกยิก กระโดดหั้นกระโดดนี่ ใจ๋เฮาก็เหมือนกั๋นนะ มันจึงกึ๊ดไปสัปปะ บ่ฮู้เรื่องอะหยัง เรื่องอะหยัง มันจึงมาโละ โละ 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 เต็มสมองไปหมดเนี่ย เพราะฉะนั้นแล้วเปิ้นว่าหื้อคนมาปฏิบัติธรรมอยู่ในวัดในวา มานอนวัดนอนวาเนี่ย เปื้อบ่หื้อยึดติด อยู่ในบ้านในไฮ่ในสวน หรือทรัพย์สมบัติต่างๆ นานา หื้ออู้ง่ายๆ เปิ้นว่าหื้อมาปล่งวาง หื้อมาปล่อยวาง ชั่วครั้งชั่วคราว เนี่ย อย่างน้อยเนี่ย เฮาได้ปลงได้วางลงไปพ่อง จิตใจ๋เฮาก็จะสบาย ก็เหมือนอย่างตี้ว่านั่น ก่อนเฮากิ๋นข้าวแล้วเนี่ย เศษอาหาร เศษข้าวมันติดถ้วยติดจ๊อนติดจานนี่นะ มันตึงคาอกคาใจ๋อยู่หั้น ก่อนเฮาได้เอาซันไลต์หรือน้ำยาล้างจานเนี่ย อย่างต่างๆ นานา เอามาล้างมาขัด มันก็สะอาดสะอ้าน จิตใจ๋คนเฮาก็เหมือนกั๋น เพราะมันกึ๊ดไปต่างๆ นานา กึ๊ดไปสารพัดอย่าง แล้วก็มันมาหกสมอง หกสมอง เปิ้นฮ้องว่าขยะในสมองของคน มันตึงเยียะหื้อเฮาเป๋นตุ๊กข์หั้นเนาะ ตุ๊กข์เรื่องนึ่งก็มาตุ๊กข์เรื่องนึ่ง ก่อนเฮาบ่เอาธรรมะเข้าไปขัดเกลาจิตใจ๋ บ่มาประพฤติปฏิบัติธรรมในวัดในวา จิตใจ๋ของคนเฮานี่ก็ มันก็สกปรก มันก็จะหกอยู่หั้น แต่ก่อนเฮามาได้มาฟังธรรมะ ได้มาสนทนาธรรม ได้มาประพฤติปฏิบัติธรรมอยู่ในวัดในวา จิตใจ๋เฮาก็จะโปร่งใส เหมือนกั๋นน่ะ ศรัทธาญาติโยม ก่อนเฮาได้มาขัดเกลาจิตใจ๋แล้วเนี่ย จิตใจ๋ของเฮาก็จะเป๋นอิสระ บ่ตกอยู่ในอำนาจของกิเลส กิเลสตัณหาตี้อยู่ในอกในใจ๋ของเฮาเนี่ย ก่อนเฮามาขัดเกลาจิตใจ๋ของเฮาออกไปแล้วเนี่ย กิเลสตัณหาหมู่นั้นมันก็จะเบาบางลงไป ก๋านตี้เฮาได้มาวัด หรือเข้ามาวัดเนี่ย เฮาก็จะได้พบวิเวกอยู่สามประก๋านนี่ ศรัทธาญาติโยม มีอะหยังพ่องสามประก๋าน สามประก๋านก็คือประก๋านแรก ก๋ายวิเวก นี่ ก๋ายวิเวกก็อย่างตี้ตุ๊ปี้ได้บอกได้กล่าวไปแล้วว่า ก๋ายวิเวก คือเฮาจะได้อยู่โตคนเดียว อยู่โตคนเดียวเนี่ย บ่ต้องไปกังวล เหมือนว่าเฮาต๋อนเนี่ยเฮามาคนเดียว ต๋อนเฮามาเฮาก็มาคนเดียว บ่ใจ้มีเปิ้นมีพ่อง มีใผมาสักคน เฮาเกิดมาเฮาก็มาคนเดียว เวลาต๋ายไปเฮาก็ต้องไปคนเดียวเหมือนกั๋น เฮาบ่ใจ้จวนคนนั้นคนนี้ไปเป๋นเปิ้นได้โดย มาคนเดียวก็ไปคนเดียว เฮามาปฏิบัติธรรมเหมือนกั๋น เป๋นก๋านตี้ทำหื้อเฮาเนี่ย ได้ฮู้ ทำหื้อเฮาเนี่ยได้ฮู้ว่า เออ ได้มาฝึกก๋านตี้เฮาอยู่คนเดียวเนี่ย จิตใจ๋มันเป๋นจาใด มันสงบ เยือกเย็น ได้มาปฏิบัติธรรมแหม ขัดเกลาจิตใจ๋ เนี่ยเปิ้นฮ้องว่าก๋ายวิเวก บ่ได้ยุ่ง บ่ได้สนใจ๋หยังกับใผ บ่ได้ไปกังวลอะหยังต่างๆ นานา เนี่ย ข้อตี้นึ่ง ก๋ายวิเวก สงบก๋าย อันเดียวกั๋นเนี่ย ศรัทธาญาติโยม ก๋ายเฮาสงบ ใจ๋เฮาก็สงบ ข้อตี้สอง จิตวิเวก จิตวิเวก ก็คือเฮาได้มีจิตใจ๋ตี้สงบ จิตวิเวกสงบจิต นี่ อย่างตี้ตุ๊ปี้ได้บอกแล้วว่า ในเมื่อกายภายนอกของเฮาสงบ เฮาได้นั่งสมาธิ ได้ฟังธรรมะ ขัดเกลาจิตใจ๋ จิตใจ๋เฮาก็จะสงบลง จิตใจ๋เฮาสงบ กายเฮาสงบ เหมือนเฮาขัดเกลากิเลสในร่างกายของเฮา ในจิตใจ๋ของเฮา ได้ออกไป ข้อตี้สามก็คือ อุปธิวิเวก สงบกิเลส สงบกิเลสอย่างใด ก็คือกิเลสในเมื่อใจ๋เฮาสงบ จิตเฮาสงบ กิเลสเฮาได้ขัดเกลาไปแล้ว เบาบางไปแล้ว กิเลสของเฮาในจิตใจ๋ ความโลภ ความโกรธ ความหลง ต่างๆ นานา ตี้มันสุมกั๋นอยู่ในอกในใจ๋ ในสมองของคนเฮานี่ มันก็จะหายไป เนี่ย โดยรวมแล้วเปิ้นฮ้องว่า เฮามาขัดเกลาจิตใจ๋ในวัดในวา ในเมื่อกายวาจาใจ๋ของเฮาสงบดีแล้ว จิตใจ๋ของเฮาก็จะเยือกเย็น ความตุ๊กข์ ความเดือดฮ้อน ความสับสนวุ่นวาย ก็จะบรรเทา ผ่อนหายไป จากก๋านฮ้อนภายใน ฮ้อนด้วยกิเลสต่างๆ เนี่ย มันก็จะเบาบางและหายไป สมกับกำตี้เปิ้นว่าเนี่ย ใค่หื้อเย็น หรือว่าใค่เย็นหื้อไปอาบน้ำวังหิน คือหื้อไปอาบน้ำฟังธรรมตี้วัดนั่นเอง อย่างตี้ตุ๊ปี้ว่านั่น ไปใค่เย็นหื้อไปอาบน้ำวังหิน คือไปอาบน้ำฟังธรรมในวัดในวา ไปขัดเกลาจิตอกจิตใจ๋ของเฮา บ่หื้อเป๋นคนใจ๋ฮ้อน บ่หื้อใจ๊อารมณ์ และหมดห่วงกิเลสต่างๆ เป๋นก๋านปล่อยวางไปในตั๋ว ก๋านตี้หมู่เฮาจาวพุทธปฏิบัติอย่างอี้ เปิ้นฮ้องว่าเป๋นคนตี้มีสติ บ่ประมาทในก๋านดำเนินชีวิต บ่อยู่ เปิ้นฮ้องว่าบ่อยู่ดายต๋ายเปล่า เหมือนกำเปิ้นว่า แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดินวัน แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดินวันปาไป เนี่ย เปิ้นฮ้องว่า แก่แล้วแก่เลย แก่แล้วเฒ่าแล้วบ่ปฏิบัติ บ่ประพฤติปฏิบัติ บางคนคนเฒ่านี่ยังบ่เข้าวัดเข้าวาก็มีนะ ศรัทธาญาติโยม วัดอยู่ใก้บ้านแต๊ๆ บ้านอยู่ใก้วัดแต๊ๆ ก๋ายไปก๋ายมา เปิ้นจวนเข้าวัดเข้าวา เออ ไว้ก่อน ยังบ่เถิงเวลาเต๊อะ บ่เถิงเวลาตี้ว่าเนี่ย คือยังบ่เถิงเวลาตี้เปิ้นจะหามเข้าไปในวัด บ่ได้เตียวเข้ามานี่ ศรัทธาญาติโยม อย่างน้อยเนี่ย เฮาต้องหันหน้าเข้าวัดเข้าวาพ่อง ไปอู้ไปเอ่ย ไปผ่อวัดผ่อวา ไปละ เออ ตุ๊เจ้าเฝ้าอยู่คนเดียว เฝ้าอยู่ ผ่ออยู่เนี่ยเอง อยู่กั๋นในวัดในวา เฮาก็ต้องไปจ้วยกั๋นดูแล ไปผ่อตุ๊เจ้าพระเณรพ่อง ไปผ่อวัดผ่อวา วัดวาอาราม มันเป๋นน้ำมือของหมู่ศรัทธาญาติโยมตึงหมดตี้สร้างกั๋นขึ้นมา บ่ใจ้ตุ๊เจ้าเนาะ ตุ๊เจ้าเป๋นคนกึ๊ด ศรัทธาญาติโยมได้โฮมอกโฮมใจ๋กั๋น โฮมปัจจัยกั๋น เถิงได้สร้างขึ้นมาเป๋นวัด เพราะฉะนั้นแล้ว บ่ใจ้ว่าเป๋นวัดแป๋งวัดเรียบร้อยเสร็จปุ๊บ อ่ะ เป๋นหน้าตี้ตุ๊เจ้าเนาะ ตุ๊เจ้าอะเฝ้าแต๊ เฝ้าจริง ตุ๊เจ้ามีหน้าตี้เฝ้าและปฏิบัติในวัดในวา แต่ศรัทธาญาติโยมก็บ่ดีละดีลืม ต้องไปใจ๋ไปผ่อว่า เออ เปิ้นอยู่กิ๋นอย่างใด เป๋นอย่างใดกั๋น ยิ่งช่วงนี้เนี่ย ตุ๊เจ้าก็บ่ได้ออกไปตางใด ก็เหมือนศรัทธาญาติโยมนั่นแหละ ไปตางใดก็บ่ได้ งานอะหยังต่างๆ นานา ก็โดนกักบริเวณเหมือนกั๋น คือเปิ้นฮ้องว่าอยู่วัดเพื่อชาติ เฮาอยู่วัดเฮาก็ ก่อนออกไปตางนอก ไปติดหั้นติดนี่มา ก็มาสร้างความเดือดร้อนศรัทธาญาติโยม หล้าต๋ำหล้าก็ตุ๊เจ้าบ่ ศรัทธาญาติโยมก็บ่กล้าเข้าหาตุ๊เจ้า ตุ๊เจ้าก็บ่กล้าเข้าหาญาติโยม จะใส่บาตรทีนึ่งก็เอาไม้ซาวยืนเอา เหมือนในคลิปต่างๆ มันบ่ใจ้ขนาดนั้นศรัทธาญาติโยม ก็เฮาไปดูแล ไปอู้ไปเอ่ย ไปผ่อกั๋นพ่อง เป๋นจั่งใดพ่อง ตุ๊เจ้าพระเณรเปิ้นเป๋นอยู่กั๋นอย่างใดเนี่ย เพราะว่าเปิ้นเฝ้าวัดหื้อเฮา เฮาก็บ่ดีละดีลืม แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวัน อันนี้ก็แก่แล้วแก่เลย ต๋ายแล้วต๋ายเลย ก่อนจะต๋ายเฮาสร้างคุณงามความดีกั๋นเอาไว้ ศรัทธาญาติโยม สร้างคุณงามความดีกั๋นเอาไว้หนักๆ เพราะบุญนี่แหละ บุญความดีต่างๆ นี่แหละ ตี้จะเป๋นสะพานนำตางหื้อเฮาไปสู่สุคติได้ บ่ใจ้ว่า ยังบ่เถิงเวลาเตอ ยังบ่ต๋ายเตอ แล้วเวลาต๋ายเปิ้นหามเข้าวัดนี่ ตั๋วเก่าได้ฮู้ก็ได้สร้างความดีอะหยังพ่อง นอนกึ่งดึงอยู่ในโลงหั้น อยู่ในโฮงหั้น ตุ๊เจ้าเปิ้นเตสน์ธรรมเปิ้นโสด ตั๋วเก่าก็บ่ใจ้ได้ฟัง ฟังก็บ่ฮู้ มีก้าศรัทธาญาติโยมตี้เปิ้นมาฟังธรรมน่ะ เปิ้นฟัง เฮาได้กับบุญกุศลตี้เปิ้นส่งไปหื้อ อุทิศไปหื้อเต้าอั้น แต่คนตี้มานั่งมาโฮมงานเปิ้นได้ฟังนำธรรมกำสอนเด้อ ฟังแล้ว เป๋นอย่างอี้ เป๋นอย่างอี้ เปิ้นเอาไปพินิจและพิจารณา แล้วเอามาปฏิบัติ เนี่ย ศรัทธาญาติโยม บ่ต้องรอวันรอคืนเนาะ ก๋านตี้จะไปทำบุญ ก๋านตี้จะไปวัดไปวา มีโอกาสเมื่อใดก็ไปเมื่ออั้น บ่ต้องรอหื้อเปิ้นหามไป เตียวเข้าไปในวัดหั้น ก็เปิ้นจูงเข้าไป เปิ้นหามเข้าไปแล้ว อันนั้นไปบ่มีประโยชน์หยัง เหมือนต่อนไม้นั่นแหละ ความประมาทสามประก๋านก็คือ ประมาทในวัย นี่ คนตี้เปิ้นว่า แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวันเนี่ย สร้างความประมาทหื้อตั๋วเก่า มีสามประก๋าน ก็คือ ประก๋านตี้นึ่ง ประมาทในวัย เข้าใจ๋ผิด หลงผิดว่าขณะนี้ต๋นตั๋วเก่ายังหนุ่มยังแน่นอยู่ ยังบ่เถิงเวลา บ่เถิงเวลาเตื้อ ยังอยู่ไปแหมเมิน เนี่ยเปิ้นฮ้องว่าคนประมาทในก๋านใจ๊จีวิต คนเฮาวันเกิดเนี่ยเปิ้นฮู้ เฮาฮู้ กู้คนฮู้วันเกิด แต่วันต๋ายเฮาบ่ฮู้ อยู่ดีกิ๋นได้ อู้กั๋นวันเนี่ย กิ๋นข้าวตวยกั๋นอยู่ หันหลังไปได้สักกำ ปางด่าง ปางกระด้าง ตกเฮินกา เป๋นหั้นเป๋นนี่ ต๋ายไปต่อหน้าต่อต๋าก็มี จีวิตคนเฮามันบ่แน่นอน เปิ้นถึงบอกว่าอย่าไปประมาทในก๋านใจ๊จีวิต ทุกวินาทีก๋านใจ๊จีวิต ดำเนินจีวิตในโลกใบนี้เนี่ย เฮาอย่าประมาท ฮู้วันเกิดบ่ฮู้วันต๋าย วันดีคืนดีนอนหลับอยู่ บ่ตื่นโลดไปเหก็มี อย่างตี้เฮาได้ฮู้ได้หัน เป๋นข่าวเป๋นคราวขึ้นมานี่ เนี่ย เปิ้นว่าบ่ดีประมาทในก๋านใจ๊จีวิต รอนับวันนับคืน ผัดวันประกั๋นพรุ่ง เปิ้นว่า เข้าวัดปะ ต๋อนนี้วัด ไปหาตุ๊เจ้า ไปแอ่ววัดแอ่ววาเนาะ เป๋นหยัง ไว้ก่อน เลี้ยงลูกเลี้ยงหลานอยู่ มีเวลาเต๊อะ วันศีลหน้าก็ไปเนาะ นี่ ผัดวันประกั๋นพรุ่ง เปิ้นฮ้องว่าประมาทในก๋านใจ๊จีวิต เฮายังบ่ฮู้เลยว่า วันต่อไปเฮาจะมีโอกาสได้หายใจ๋ก่อ เปิ้นหื้อพิจารณาอยู่ตลอดเวลานี่ ศรัทธาญาติโยม เปิ้นว่า ก่อนนอนเนี่ย หื้อเฮาสวดมนต์ภาวนา นั่งสมาธิหื้อหน่อยนึ่ง แล้วก็หลับ เปิ้นฮ้องว่า นอนในอู่ทะเลบุญ เฮาได้หลับได้นอน เฮาก็สบายใจ๋ และภาวนาอยู่สม่ำเสมอ ขอหื้อเฮาได้มีโอกาสใจ๊จีวิตในวันต่อไป แผ่เมตต๋าหื้อสรรพสิ่งสรรพสัตว์ และก็หื้อตั๋วเก่าตวย เพราะก๋านแผ่เมตต๋า ก๋านตี้หื้ออภัยกู้สิ่งกู้อย่างเนี่ย อโหสิกรรมซึ่งกั๋นและกั๋น มันบ่มีโรคมีภัย บ่มีหยังมาติดต้อง ยิ่งเฮาสวดมนต์ภาวนา เจ้ากรรมนายเวรเปิ้นก็อภัยหื้อเฮา เปิ้นจะผ่อนคลายหื้อเฮาได้ เปิ้นก็ป่อยจีวิตหื้อเฮาได้รอดป๊น บ่ต้องไปฮับโทษ ในเมื่อเปิ้นเจ้ากรรมนายเวรเปิ้นบ่มาตวยเอาจีวิตของเฮาแล้วเนี่ย เฮาก็มีโอกาสได้ใจ๊จีวิตอยู่บนโลก ได้สร้างความดีต่อไป เนี่ย ก๋านแผ่เมตต๋า ก๋านหื้ออภัยซึ่งกั๋นและกั๋น เฮาบ่มีเจ้ากรรมนายเวรตี้คอยมาจ้องตี้จะเอาจีวิตเฮา เฮาก็อยู่สุขสบาย บ่ต้องไปกังวลอะหยัง ก๋านตี้เฮาเนี่ย ได้สร้างบุญสร้างกุศล สร้างความดีเนี่ย เปื้อต่ออายุ ต่อก๋านตี้ เถิงเฮาจะละโลกไปแล้วเนี่ย เฮาก็ได้ไปในตางตี้ดี บ่ใจ้ไปหลงตั๋วเก่านะว่า โอ้ ยังหนุ่มยังแน่น ยังแหมเมินอยู่ ยังบ่ต๋ายเตอ เอาไว้แก่หน่อยก็ค่อยไปวัดไปวา ก็อย่างอี้เปิ้นฮ้องว่า อยู่ไปมันก็บ่มีประโยชน์อะหยัง อยู่ก็รอวันต๋าย เฮาเกิดเป๋นคน เฮาอยู่ เฮาต้องสร้างคุณงามความดี ศรัทธาญาติโยม สร้างคุณงามความดี อย่างน้อยเนี่ย หื้อตั๋วเก่า ตั๋วของเฮาเอง บ่ใจ้ว่า เออ ยังหนุ่มยังแน่น คุณงามความดีสร้างเมื่อใดทำเมื่อใดก็ได้ อันนั้นก็ เป๋นคนเฒ่าตี้ เปิ้นฮ้องว่าคนเฒ่าตี้กะโหลกกะลา เฒ่าแล้วเฒ่าเลย เฒ่าแล้วบ่ฮู้หยัง บ่ใจ้ว่าไปรอวันนั้นวันนี้ ก๋านทำบุญเนี่ยบ่ต้องไปรอเนี่ย ศรัทธาญาติโยม รอหื้อเฒ่าก่อน รอหื้อแก่ก่อน แล้วก็ไปฮักษาศีล ไปทำตาน อันนี้เปิ้นฮ้องว่าเป๋นคนประมาท ขาดปัญญา พิจารณาเถิงอัตภาพและสังขารตั๋วเก่า บ่าวันใดวันนึ่งเนี่ย สังขารของเฮาก็โรยโลงลงไป ทรุดโทรมไปต๋ามกาลเวลานาที ผ่อฮู้สึกโต๋ว่าตังใดผิดตังใดถูก จะฮู้โต๋แหมกำก็เมื่อเฮาต๋ายไปแล้ว หรือว่าใก้ต๋ายนี่ ความต๋ายมันใก้คืบคลานเข้ามาแล้วเนี่ย ก่ำลังมากึ๊ดได้ เออ ฮู้อี้ไปเมินนั่นแหละ โอ้ อี่ป้อนอนบ่หลับ อี่แม่นอนบ่หลับ โอ้ย เนี่ย เผลอมากึ๊ดได้ มันก็ขวายไปแล้ว อย่างตี้ว่าก็คือ มากึ๊ดได้เปิ้นหามเข้ามา บ่ได้เตียวเข้ามาวัดแล้ว ลักษณะอย่างอี้เปิ้นฮ้องว่า เผลอฮู้ปอวาย เผลออายปอเฒ่า นี่ เนี่ย ศรัทธาญาติโยม เออ วันนี้ลมแฮงหน่อย เสียงตุ้มตามตุ้มตาม เปิดหน้าต่างในห้องส่งเอาไว้เนาะ ก็สุมาอภัยตวยกั๋นเสียงรบกวนไป ผลตี้สุดผ่อต๋ายไปแล้ว ก็ต๋ายไปโดยเปล่า ต๋ายไปบ่มีคุณงามความดีติดเนื้อติดตั๋วกั๋นไป เพราะต๋อนอยู่บ่ได้ประกอบกรรมดี บ่ได้ทำคุณงามความดีไว้หื้อโลกได้จารึกนึกเถิง แม้แต่ลูกหลาน ก็บ่ได้สร้างคุณงามความดีไว้หื้อลูกหื้อหลาน หื้อเปิ้นได้เคารพนับถือ ก่อนคนเปิ้นมีคุณงามความดีไว้อยู่ตี้ไหน เปิ้นก็ระลึกนึกเถิง เถิงคุณงามความดี เปิ้นก็ตานกั๋นเข้า ตานก็เข้าไปหา ก่อนเฮาเยียะหื้อลูกหลานจัง ต๋ายไปลูกหลานมันก็บ่นึกเถิง บ่ระลึกนึกเถิง แล้วเฮาจะไปกิ๋นไปอยู่อย่างใดในปรโลก รอวันรอคืน ลูกหลานก็บ่นึกเถิง อย่างน้อยเฮาก็ต้องสร้างคุณงามความดี หื้อลูกหลานได้ระลึกนึกเถิง พอต๋ายไปลูกหลานก็จะได้ตานก็เข้าไปหา เฮาก็จะได้บ่เป๋นผีเร่ร่อน เป๋นสัมภเวสีกั๋น บางคนนี่นะ ศรัทธาญาติโยม อยู่ดีมั่งมีสีสุข ต๋อนอยู่ดีกิ๋นดีมีเงินมีทอง บ่นึกเถิงพระสงฆ์องค์ข้าเจ้า แม้แต่ว่าเดินเตียวก๋ายนี่ เตียวก๋ายตุ๊เจ้านี่นะ กูรวยละ กูมีเงิน ตุ๊เจ้าก๋ายไป หรือตุ๊เจ้าไปบิณฑบาต ก๋ายหน้าบ้านซิ่ว บ่สนใจ๋ บ่ยกมือไหว้ ต่างๆ นานา ถือว่าตั๋วเก่ามีแล้ว มีกิ๋นมีใจ๊แล้ว เลยบ่สนใจ๋ บ่เอื้อเฟื้อเผื่อแผ่ บ่แบ่งปั๋น บ่ทำกิ๋นทำตาน แม้แต่จะยกมือไหว้ บางคนเป๋นอี้แต๊ ศรัทธาญาติโยม จาตินี้ตั๋วเก่ามีกิ๋นมีใจ๊อยู่แล้ว จริงอยู่ แล้วตั๋วเก่าบ่กึ๊ดเวลาต๋ายไปล่ะ ของหมู่เนี่ย ตี้ตั๋วเก่ามีอยู่เนี่ย มันติดตั๋วไปได้ก่อ ติดตั๋วไปก็บ่ได้ เมื่อติดตั๋วไปบ่ได้แล้วเนี่ย ตั๋วเก่าจะเอาเสบียงบุญตี้ไหน ไปกิ๋นไปใจ๊ในปรโลก มีเล็กมีน้อย มีนักมีหลาย ทำบุญต๋ามเจตนาของเฮา ทำไปเต๊อะ บุญเล็กบุญน้อย คุณความดีต่างๆ นานา บ่นับถือตุ๊เจ้าก็นับถือผ้าเหลือง บ่ใจ้จังตุ๊เจ้าต๋นนี้ บ่ชอบตุ๊เจ้าต๋นนี้ บ่ใส่ลุ ตุ๊เจ้านี่บ่หล่อ ตุ๊เจ้านี่แก่ บ่ใส่ลุ เลิกใส่ตุ๊เจ้าหนุ่มๆ หน้าต๋าดีๆ นี่ บางคนเป๋นอย่างนั้นแต๊นะ แต่ทั้งนี้ทั้งนั้นแล้วเนี่ย ก๋านทำบุญบ่ต้องไปเลิก เฮาถือว่าเป๋นก๋านทำบุญ ทำไปแล้วก็บ่ต้องโหงหาอะไร เฮาแก๋งนี่ไปใส่เนี่ย เปิ้นจะกิ๋น เออ โอ้ ตุ๊เจ้านี่มัก เออ เปิ้นจะกิ๋นก่อฮะ คือบ่ต้องไปโหง ก๋านตี้เฮาจะทำทาน ของตี้เอาถวายเนี่ย เพราะอย่างน้อยตุ๊เจ้าพระเณรเปิ้นเอาไปวัดไปวา เปิ้นก็ไปพิจารณา เฮาก็ได้บุญได้กุศล บุญกุศลตี้เฮาได้ทำได้หื้อตานนั้นแหละ เป๋นบุญกุศลอย่างน้อยก็ได้จุนเจือ ได้ก้ำจูนพระศาสนาของเฮา ก่อนตุ๊เจ้าพระเณรออกบิณฑบาตบ่ใส่ แล้วตุ๊เจ้าก็จะอยู่จะกิ๋นได้อย่างใด ในเมื่อมีตุ๊เจ้าพระเณรเปิ้นเฝ้าวัดเฝ้าวาไว้หื้อเฮาเนี่ย แล้วใผล่ะ ศรัทธาญาติโยมจะเก๋ณฑ์กั๋นมาเฝ้าวัดกา ยิ่งตึงวันนี่ ก๋านโบสถ์นี่ หาคนโบสถ์นี่ยากขนาด ศรัทธาญาติโยม หาคนโบสถ์ยากขนาด ตี้จะมาโบสถ์แล้ว จะมาอยู่วัดอยู่วา เฝ้าวัดเฝ้าวาของเฮานี่นะ มีกาโบสถ์แล้ว เออ 3 วัน 7 วันเอาจาดก็ปอแล้ว สึกไปละ ถามว่าได้หยังก่อ ได้แค่บุญกุศลในก๋านบวช แต่น้ำธรรมกำสอนตี้จะเอาไปเผยแผ่ต่อ มันบ่ได้อะหยัง และก๋านตี้จะมาบวชอยู่เป๋นตุ๊ปู่ตุ๊ปอ เป๋นเจ้าอาวาส มันหายาก มาบวชแหมกำก็ปุ้น แก่ 60 70 แล้ว อันนั้นบวช พอลูกหลานเปิ้นบ่เอาแล้ว มาบวชอยู่วัดนี่ อี้ก็มี แต่ถามว่าได้จ้วยเหลือพระศาสนาหยังได้พ่อง ในเมื่อเฮาอาศัยพระศาสนาได้ อาศัยผ้าเหลืองได้ ผ้าเหลืองหรือพระศาสนาก็ต้องอาศัยของเฮาได้ อาศัยอย่างใดก็อาศัยในก๋านเผยแผ่ ในก๋านประพฤติปฏิบัติต๋ามน้ำธรรมกำสอน บ่ใจ้ว่าสักแต่ว่าใส่ผ้าเหลืองแล้วก็อยู่วัด อันนั้นเปิ้นฮ้องว่าอาศัยผ้าเหลือง อาศัยผ้าเหลืองอยู่ แต่ผ้าเหลืองอาศัยหยังบ่ได้เลย ถ้าจะหื้อผ้าเหลืองอาศัยได้ ต้องเผยแผ่ พัฒนา ปฏิบัติอยู่ในวัดในวา เผยแผ่ตวย แล้วก็ศึกษาพระธรรมกำสอนตวย เพื่อตี้จะได้เอาไปเผยแผ่ เนี่ย ในเรื่องของก๋านบวช อย่างน้อยเนี่ยเฮาต้องก้ำจู จ้วยเหลือพระพุทธศาสนา เปิ้นฮ้องว่าบวร วัด บ้าน โรงเรียน ต้องไปตวยกั๋น ต้องจ้วยเหลือซึ่งกั๋นและกั๋น อย่างตึงวันอย่างตี้เฮาหัน ตุ๊เจ้าพระเณรทำกับข้าวกับป๋า ทำข้าวกล่อง แจกหื้อศรัทธาญาติโยม จ้วยเหลือซึ่งกั๋นและกั๋น บางวัดก็เอาไข่ เหมาไข่ตี้ฟาร์มมา เอาไปแจกศรัทธาญาติโยม ต๋ามบ้านต๋ามจอง เนี่ยเป๋นก๋านจ้วยเหลือซึ่งกั๋นและกั๋น บ่ใจ้มาป่อยปละละเลยกั๋นในช่วงวิกฤตอย่างอี้เหมือนกั๋นเนาะ ศรัทธาญาติโยม ใผจ้วยได้ก็จ้วยกั๋นไป จ้วยเหลือกั๋นไป ก๋านตี้เฮาได้จ้วยเหลือพระสงฆ์องค์ข้าเจ้า จ้วยเหลือค้ำจูพระพุทธศาสนาของเฮา เพราะอย่างน้อยเนี่ย เปิ้นฮ้องว่าพระสงฆ์เนี่ยเป๋นหนึ่งในรัตนะสาม ก็คือเป๋นตี้เปิ้งตางใจ๋ อย่างน้อยเป๋นตี้เปิ้งตางใจ๋ศรัทธาญาติโยม เปิ้นอยู่ในวัดในวา อย่างน้อย มีตุ๊เจ้าอยู่วัดอยู่วา เฮาก็จะได้ทำบุญ เป๋นตั๋วแทนของพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ เนี่ย บ่ดีละ บ่ดีลืมกั๋นเนี่ย ส่วนมากเนี่ย คนจะนึกเถิงแค่พระพุทธ พระธรรม พระสงฆ์ เมื่อใก้จะต๋ายนี่ ต๋อนเป๋น ต๋อนยังอยู่นี่บ่นึกเถิงนะ บ่นึก โอ้ บ่นึกเถิงตุ๊เจ้าพระเณรละ ใก้ต๋ายมาปุ้น หรือว่าต๋ายแล้วปุ้น เอาตุ๊เจ้ามาถอน เอาตุ๊เจ้ามาโสด นี่ แต่เวลาเป๋นอยู่ บ่นึกเถิงอะ ตุ๊เจ้าเปิ้นจะกิ๋นจะอยู่กั๋นเป๋นอย่างใด เนี่ย ก็ฝากกั๋นเอาไว้ ก๋านประมาทในลูกเหมือนกั๋น ศรัทธาญาติโยม ก๋านประมาทในลูกก็คือ หลงใหลในรูปร่างตั๋วเก่า ว่าตั๋วเก่างาม ตั๋วเก่าหล่อ มีคนไปไหนก็มีก็คนชมคนโอด หันเปิ้นหันใส่เปิ้นชมหน่อยก็ยิ้ม ปลื้มอกปลื้มใจ๋ เปิ้นยอ เปิ้นป้อยอขึ้นมาก็ โอ้ย เหมือนจะลอยอยู่บนฟ้า เหมือนกับเฮาบ่แก่บ่เฒ่า สังขารของคนเฮาอะ บ่ดีหลงใหล บ่เมินบ่นานเนี่ย มันก็เหี่ยวย่นไปต๋ามสังขาร ต๋ามอายุขัยของเฮา แก่ไปปี๋นึ่ง ปี๋นึ่ง ปี๋นึ่ง มันก็แก่ไปติ๊กๆ มีใผมาอยู่คงทนเหมือนเก่า มีใผอยู่คงทนได้ ศรัทธาญาติโยม เฮาต้องยอมฮับ เพราะว่าเปิ้นว่าบ่มีอะหยังเต้งแต๊แน่นอน เหมือนดอกเหมือนกั๋น ผ่อเอาดอกไม้ต๋อนเจ๊านี่ ตูม ดอกตูม เป๋นจี๋ เป๋นจอ โอ้ย งามเนาะ เออ ป๋ายมาหน่อยก็บาน บานเสร็จแลงมาก็เหี่ยว เฉา แล้วก็ร่วงโรยลงไป คนก็เหมือนกั๋น มันก็มีก๋านเกิดแก่เจ็บต๋าย ฉันใดก็ฉันนั้น เพราะฉะนั้นแล้วบ่ดีไปหลงใหลในรูปร่างของโตเก่า ในสังขารของโตเก่า เพราะสังขารนี่ เฮายืมเปิ้นมาใจ๊ ชั่วครั้งชั่วคราว เถิงเวลาเฮาก็ต้องละสังขาร ละสังขารไปเรียบร้อย เมื่อละสังขารไปแล้ว จิตวิญญาณเฮาก็ไป สังขารเฮาเปิ้นก็เอาไปเผาเอง เอาไปฝังเอง มันบ่ใจ้ของเฮา เฮาเอาไปตวยจะบ่ใจ้ได้ เพราะฉะนั้นแล้วบ่ดีไปหลงใหล ไปลุ่มหลงในรูปงามของโตเก่า หรือว่าเปิ้นฮ้องว่าเป๋นความประมาทเมาโมในรูปร่าง ก๋านประมาทเมาโมในรูปร่างของเฮามีสามประเภท ประเภทตี้นึ่งก็คือ เมาโมในวัยโตเก่า วัยก่ำลังเป๋นสาว เป๋นหนุ่มหล่อ เป๋นสาวงามนี่ เอ๊าะๆ นี่ เมาโมในวัย สอง เมาโมในความบ่มีโรค บ่มีโรค บ่มีภัยหยัง โอ้ย สุขสบาย มันก็บ่แน่เหมือนกั๋น ศรัทธาญาติโยม โรคภัยไข้เจ็บเนี่ย ต๋อนหนุ่มมันยังบ่มี แก่โตมาปุ๊บ พอแก่โตมาปุ๊บ เอาละ โรคนั้นก็ถามหา โรคนี้ก็ถามหา มันตึงตวยกั๋นมาโละ โละ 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 ศูนย์รวมโลกเลยนะ เพราะว่าต๋อนหนุ่มนี่ร่างก๋ายเฮายังหนุ่มยังแน่นอยู่ มันยังบ่ออกอาก๋าน ภูมิต้านทานมันยังหนักอยู่ แต่พอแก่โตไปแล้ว กู้สิ่งกู้อย่างก็รุมเร้าเข้ามา ไหนจะไปโกดใหม่ๆ ก็เป๋นหวัดอะ โกดไปโกดมา ความดัน เบาหวานวะ ต่างๆ นานา มันตวยมาโละ โละ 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 เนี่ย เปิ้นว่าบ่ดีไปหลงใหล เมาโมในวัย หรือว่าโมเมาในความบ่มีโรค ส่วนข้อตี้สาม เมาโมในทรัพย์สมบัติ ฉันรวย ฉันมีตังค์ ฉันเป๋นเศรษฐี เป๋นป้อเล้ง ใจ๊ตึงหมดจาตินี่ แน่ มันก็บ่แน่เหมือนกั๋นนี่ ป้อสามล้อถูกหวยอะ ศรัทธาญาติโยม ฉันใดก็ฉันนั้น มันเหมือนกั๋น ตังค์อะ ก่อนเฮาบ่หิบ่หาเข้ามา หรือสมบัติต่างๆ ก่อนเฮาบ่หิบ่หาเข้ามาปุ๊บ เฮาใจ๊กับของเก่าไป มันก็มีวันหมดอยู่ดี แล้วเวลามีเงินมีทอง อย่างตี้ว่าก็คือ บ่อยากทำกิ๋นทำตาน บ่อยากทำบุญ บ่อยากแบ่งปั๋น เผื่อแผ่คนอื่น ตี้เปิ้นด้อยกว่าตั๋วเก่า อย่างตึงวันเนี่ย อย่างต๋อนเนี่ย โควิดก่ำลังมา คนตี้เดือดร้อนนี่ทุกหย่อมหญ้า ใผตี้พร้อม ใผตี้ปอมี ก็จ้วยเหลือกั๋นไป แบ่งปั๋นกั๋นไป อย่างเป๋นข่าวดีก็มี อย่างตึงวันเนี่ย ไปไล่แจกจาวบ้าน ตั๋วเก่ามีเงินก็เอาไปไล่แจกจาวบ้าน นี่ก็เป๋นก๋านแบ่งปั๋น เป๋นก๋านทำบุญอย่างนึ่ง คนฮับก็ดีใจ๋ คนแจก คนเอาไปแบ่งปั๋นก็ดีอกดีใจ๋ ปลื้มอกปลื้มใจ๋ จ้วยเหลือซึ่งกั๋นและกั๋น มนุษย์เหมือนกั๋น ต้องจ้วยเหลือกั๋นไป เนี่ย เปิ้นฮ้องว่าเป๋นก๋านแบ่งปัน บ่ใจ้ไปหลงไหล โมัวเมา ในลาภยศสรรเสริญ หรือสิ่งต่างๆ นานา ตึงหมดตึงมวลมันเป๋นตางมาแห่งความเสื่อม นี่ศรัทธาญาติโยม มันเป๋นความเสื่อม ความเสื่อมจั่งใด อย่างตี้เปิ้นได้ กำเพิงเพย กำโบราณนี่ เปิ้นได้อู้ได้เอ่ย ได้เขียนเป๋นบทกลอนเอาไว้ อย่างตี้ว่า เมาเบอร์ใจ๋เศร้า เมาเหล้าเพิ่มตุ๊กข์ เมาสนุกลืมจ๋น เมาสนุกลืมจ๋น เพิ่มจ๋นใจ๋ซอด ก่อนเมาเอ๊าะๆ ลืมหมด นี่ อันนี้เปิ้นติดตลกหน่อย ในธรรมเปิ้นว่าอั้น เนี่ย ศรัทธาญาติโยม เมาโตต๋นจ๋นลืมต๋าย เมาเพศญิงจายลืมวัย เมาเล่นไพ่นี่นะ ลืมนอน เมาบังอรใจ๋เซาะ เมาเอ๊าะๆ ลืมหมด ตึงลูกตึงเมีย เปิ้นเขียนเอาไว้ติดตลกหน่อย มันเป๋นความจริงอย่างอั้น ศรัทธาญาติโยม เมาเบอร์ เมาแชร์ เมาหวยนี่ ก่อนถูกก็ดีใจ๋ ก่อนบ่ถูกก็เศร้าใจ๋ เมาเบอร์ใจ๋เศร้า เมาเหล้าเพิ่มตุ๊กข์ มันจะม่วนก็อี่ต๋อนมันเมา เปื้อส่างเมาก็ตุ๊กอกตุ๊กใจ๋ล่ะ ตุ๊กข์อย่างใดสารพัดอย่าง อย่างตี้ฮู้ตี้หันกั๋น เมาสนุกเพิ่มจ๋น เมากากิ๋นกาแอ่ว ก็เสี้ยงเงินเสี้ยงทอง เยียะเฮาเป๋นตุ๊กข์ ตุ๊กข์เงินตุ๊กข์ทอง ตุ๊กอกตุ๊กใจ๋ เมาโตต๋นลืมต๋าย อย่างตี้ว่าก็คือเฮาเมาโตต๋น หลงในรูปยศสรรเสริญโตเก่า ลืมว่าโตเก่าเนี่ย เป๋นอย่างใด ของมันเสื่อม ศรัทธาญาติโยม เมาโตต๋นลืมต๋าย เมาเพศแม่ญิงป้อจาย ลืมวัยโตเก่า ลองไปเป๋นคนเฒ่าคนแก่ไปเมาละอ่อน ปะโต้ มีเต้าใดก็หมด ก่อนเมาเล่นไพ่ ลืมนอน เล่นหรือบ่ลืมหูลืมต๋า จ๋นปอบ่หลับบ่นอน บ่าเดี่ยวบ่ได้เน่อ เคอร์ฟิวนะ จับกุมกั๋นบ่ได้นี่ ศรัทธาญาติโยม เมาบังอรใจ๋เซาะ ใจ๋เซาะอย่างใด ก็ไปแปลความหมายเอา และสุดท้าย เมาเอ๊าะๆ ลืมหมดตึงลูกตึงเมีย เนี่ย มีกิ๊กกา ไปเมา มีเมียสองเมียสามกา เปิ้นใจ้ฮ้องเมียน้อย เปิ้นฮ้องเมียนัก เมียมากเนี่ย มีเมียมาก มันจะมีเมียน้อย มีเมียน้อยก็มีคนเดียว ก่อนมีเมียมากเนี่ย ปะโต้ มีตึงสองตึงสาม ตึงกิ๊กตึงก๊อก มากั๋นหมด เนี่ย สุดท้ายก็ลืมตึงลูกตึงเมีย ไปหลงเมาโมอยู่อั้น เนี่ย มันใจ้บ่ได้ ศรัทธาญาติโยม เพราะฉะนั้นแล้ว ก๋านดำเนินจีวิตในแต่ละวันเนี่ย อย่าประมาทในก๋านใจ๊จีวิต ความประมาทคือไปหลงรูป เสียง กลิ่น รส สัมผัส สิ่งเย้ายวนกวนใจ๋ สิ่งสนุกสนานเพลินอกเพลินใจ๋เกินปอดี เมื่ออดทนข่มใจ๋ได้ เฮาก็จะพบ จะมีแต่ความสุข ความสงบ เนี่ย ศรัทธาญาติโยม ก็ขอฝากกั๋นเอาไว้ ในธรรมะ คติโวหารตี้เอามาศรัทธาญาติโยม มาเล่าสู่ศรัทธาญาติโยมได้ฟังกั๋น ฟังแล้วเป๋นอย่างใดก็เอาไปพินิจพิจารณา ปรับใจ๊ในจีวิตของแต่ละวัน เฮาจะได้จื้อว่าบ่ประมาทในก๋านใจ๊จีวิต อู้กั๋นมาก็ ต๋อนนี้ก็ 9 โมงป๋ายก็มาแล้ว ยังมีเวลา ยังเหลือเวลา ก็โทรมาอู้มาเอ่ย มาก๋ำลังใจ๋กั๋นได้ ศรัทธาญาติโยม โทนเบอร์แหมกำนึ่ง 082-611-2245 โทรมาหน้าไมค์ มาอู้มาเอ่ยกั๋น มาหื้อก๋ำลังใจ๋กั๋น ฟังแล้วเป๋นอย่างใดพ่องเนี่ย ตุ๊ปี้อู้คนเดียว เป๋นอย่างใด ฮ้อนก่อ นี่ ตุ๊ปี้เคเป๋นอย่างใด ไปอย่างใด อ่ะ ก็มาอู้มาเอ่ย มาตั๊กมาตายกั๋นได้ อย่างน้อยเฮาก็จะได้แลกเปลี่ยนความกึ๊ด แลกเปลี่ยนความฮู้กั๋นไป แบ่งปั๋นกั๋นไป หรือว่าใผตี้ผ่อแล้ว ฟังแล้ว ก็นำไปเล่าสู่ ไปบอกศรัทธาญาติโยม ไปบอกลูกบอกหลาน บอกเปิ้น บอกเปิ้นฝูงกั๋นว่า ตุ๊เจ้า ตุ๊ปี้แดงเปิ้นอู้มา อันนี้เป๋นอย่างนี้ อันใดตี้มันดีๆ กำดีๆ เฮาก็สามารถเอาไปเผยแผ่ เอาไปอู้ไปเอ่ย ก๋านเผยแผ่หรือก๋านไปเล่าสู่ศรัทธาญาติโยม ก๋านตี้เฮาเอาธรรมะไปเล่าสู่เปิ้นฟ้อง หรือว่าเปิ้นฝูงของเฮาเนี่ย หรือว่าไปบอกสอนลูกสอนหลานเนี่ย เปิ้นฮ้องว่าก๋านหื้อธรรมะ เป๋นก๋านทำบุญตี้สูงหรือว่าใหญ่ตี้สุด ก๋านหื้อธรรมะชนะก๋านหื้อกู้สิ่งกู้อย่าง จากคนตี้เปิ้นบ่เกยฮู้ บ่เกยได้ยิน บ่เกยฟัง เปิ้นก็จะได้ฮู้ จะได้ฟัง และก็จะได้กึ๊ด เนี่ยก็ไปเล่าสู่กั๋นฟังได้ ก๋านเผยแผ่ธรรมะ บ่มีก๋านสงวนลิขสิทธิ์ เอาไปอู้ไปเอ่ย ไปเล่าสู่กั๋นฟังได้ หรือว่าใผผ่อในเฟซบุ๊ก ยูทูบ ไลฟ์สดอยู่ในขณะนี้ ก็สามารถแชร์ได้นะ ก๋านแชร์ธรรมะก็เหมือนกั๋น เป๋นก๋านทำบุญ ทำบุญโดยตี้เฮาบ่ฮู้โต ทำบุญแบบง่ายๆ กดแชร์ไป ยิ่งแชร์เฮาก็ยิ่งได้บุญกุศล ยิ่งใผมาสาธุโตย เฮาก็ยิ่งได้บุญได้กุศลเหมือนกั๋น เนี่ย เล็กๆ น้อยๆ เป๋นบุญ เฮาสะสม เหมือนน้ำฝน มันหยดจากหลังคาลงมา ทีละหยดสองหยด หรือว่าฝนตี้มันตกใส่ในโอ่ง บ่เมินบ่นานเนี่ย มันก็เต๋ม เต๋มโอ่ง ก็เหมือนก๋านทำบุญ บุญเล็กบุญน้อย กู้สิ่งกู้อย่าง คันเฮากึ๊ดดี อู้ดี ทำดี บุญกุศลก็จะโตยเฮา บุญกุศลก็สะสมไว้ แล้วก็จะส่งยู้เฮาไปในตางตี้ดี ในช่วงของท้ายจีวิตของเฮา หลังจากตี้เฮาละโลกไปแล้วนะ ก็กดแชร์ กดไลก์กั๋นได้ ยิ่งแชร์ก็ยิ่งดี ยิ่งกระจายไป บุญกุศลเฮาก็จะได้แผ่กระจายไปเหมือนกั๋น เนี่ย เป๋นก๋านทำบุญ บ่จ๋ำเป๋นต้องไปทำรอ ทำบุญก้อนใหญ่รอ เปิ้นมีกฐินผ้าป่า หรือต่างๆ นานา เฮาทำบุญกับใผก็ได้ อยู่ตี้บ้าน เพียงแต่ว่าเฮากึ๊ดดี เฮาทำดี เฮาก็ได้บุญได้กุศลกับเปิ้นเหมือนกั๋น ก็โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋นได้นะ ศรัทธาญาติโยม ต๋อนนี้ก็ใก้เวลา ยังมีเวลาเหลืออยู่ แต่ว่ามาอู้มาตั๊กมาตาย ก่อนอื่นก็ขอขอบคุณอนุโมทนาบุญกับศรัทธาญาติโยมตี้เปิ้นได้กดไลก์กดแชร์กั๋นในตางยูทูบ แล้วก็เฟซบุ๊กของตุ๊ปี้ และก็ของทางสถานีเปิ้น คอมเมนต์มาต่างๆ นานา แต่อนุโมทนาบุญโตย แล้วตุ๊ปี้จะตอบหลังจากตี้จบรายก๋านไปแล้ว ก็ฝากกั๋นเอาไว้เนาะ ศรัทธาญาติโยม เอาไปพินิจพิจารณา ก๋านตี้เฮาใจ๊จีวิตตึงวันนี้ อย่าประมาทในก๋านใจ๊จีวิต จีวิตคนเฮาตึงวันนี้มันแขวนอยู่ในเส้นด้าย เส้นด้ายน้อยๆ เนี่ยมันแขวน มันจะปุดเมื่อใดเฮาก็ยังบ่ฮู้ แต่ตี้ฮู้ๆ ก็คือว่ากู้คนบ่มีใผอยู่รอดได้ เถิงเวลาก็ต้องลาจากกั๋นไป แม้แต่ตั๋วตุ๊ปี้เองก็เหมือนกั๋น ยังบ่ฮู้เลยว่าจะไปวันใด แต่ต๋อนเฮาอยู่นี่ หื้อสร้างคุณงามความดีกั๋นเอาไว้นักๆ ตี้ไหนเปิ้นทำบุญ ตี้ไหนเปิ้นอะหยังตี้เป๋นความดี เป๋นก๋านกุศลต่างๆ บ่จ๋ำเป๋นต้องในวัด ในหมู่บ้าน หรือในครอบครัว อู้จ๋าดี ปิยวาจาในการพูด อู้กั๋นไพเราะ บ่ด่าบ่ว่ากั๋น ปรึกษากั๋น ยิ่งอากาศฮ้อนๆ แล้วก็ความเครียดต่างๆ เนี่ย มันจ้องตี้จะเข้ามาอยู่แล้ว เนี่ย ก่อนเฮาอู้กั๋นดี อู้กั๋นโดยปิยวาจา เฮาก็อยู่กั๋นม่วน ก่อนฮ้อนก็ฮ้อน หงุดหงิดก็หงุดหงิด เดี๋ยวอันนั้นมาซุน อันนี้มาซุน มันก็เตลิดเปิดเปิงกั๋นไป ผิดโหกั๋น บ้านแตกสาแหรกขาด คือต๋อนนี้เถิงบอกแต่ต้นรายก๋านแล้วว่า จะไปใจ๋ฮ้อน อากาศมันฮ้อนก็จริง พยายามข่มจิตข่มใจ๋ ข่มจิตใจ๋ของเฮา หื้อใจ๋เย็นๆ คันอารมณ์บ่ดีแต๊ๆ หนีไปนั่งตี้ไหนสักพักนึ่ง ตี้มันเย็นๆ อากาศเฮาก็จะดี เฮาก็ค่อยปิ๊กมาอู้ มาปรึกษากั๋นใหม่ได้ และฝากกั๋นไว้ตวยเรื่องก๋านกึ๊ดสั้น กึ๊ดฆ่าตั๋วต๋าย ก๋างคืนตุ๊ปี้นอนบ่หลับผ่อข่าวตึงกู้คืนนี่ มันน่าหดหู่ใจ๋นี่ ศรัทธาญาติโยม อย่างตี้บอกนี่ เป๋นโรคเครียดกั๋น โรคเครียดปุ๊บ หาตางออกบ่ได้ก็ฆ่าตั๋วต๋ายเนี่ย โอ้ บ่าเดี่ยวนี้ กู้ช่องนี่ ลองเปิดผ่อเต๊อะ ข่าวกู้ช่องเนี่ย เดี๋ยวก็คนนั้นฆ่าตั๋วต๋าย คนนี้ฆ่าตั๋วต๋าย ไปโดดสะพานพ่อง ไปโดดน้ำ ปืนยิงตั๋วเก่านี่ แขวนคอนี่ โอ้โต้ มันหนักแต๊หนักว่า ก็ยิงมาก็โต้ษอันนั้นโต้ษอันนี้ บ่ต้องไปโต้ษว่าพิษโควิด โดนพิษโควิดผูกคอต๋าย คือมันผลกระทบ มันผลกระทบหมดกู้คนเหมือนกั๋น บ่ว่าตุ๊เจ้าพระเณร แต่เยียะหื้อเปิ้นอยู่ได้ ก็เพราะว่าเปิ้นใจ๊สติและก็ขันติ ความอดทนแล้วก็สติ เฮาต้องตองว่า เปิ้นอดได้ เฮาก็อดได้ เปิ้นทนได้ เฮาก็ทนได้ มันจะมีเฮาคนเดียวนี่ มีหลายคน ศรัทธาญาติโยม ตักมาในเฟซตุ๊ปี้นี่ ในเมสเสจ ตุ๊ปี้ปรึกษาหน่อย ผมเครียดขนาด ต๋อนเนี้ยผมกึ๊ดจะฆ่าตั๋วต๋ายหลายครั้ง ตุ๊ปี้ ผมจะหาตางออกอย่างใด คือกู้สิ่งกู้อย่างนี่ตี้ตักมา ตึงวันนี้ตุ๊ปี้ตอบเฟซไปนี่ ก็หื้อไปบอกว่า เออ กึ๊ดดีๆ เนาะ ก่อนเฮาจะไปฆ่าตั๋วต๋าย ก็เฮาใหญ่มากี่ปี๋ เฮาสู้มากี่ปี๋แล้ว จ๋นใหญ่จ๋นป่านนี้แล้ว แล้วจะสู้ต่อไปมันสู้บ่ได้กา ในเมื่อเฮาผ่านมาขนาดนั้นแล้ว เฮามีความอดทนปอแล้ว เฮาอดทนแหมหน่อยนึ่ง ก่อนเฮาอดทนแหมหน่อย เฮาก็สู้ได้ คือกู้สิ่งกู้อย่างนะ ปัญหากู้อย่างมันแก้ไขได้ แต่เฮาต้องใจ๊เวลา ใจ๊เวลา แล้วก็ใจ๊ความอดทน แล้วต้องมีสติ ปัญหากู้อย่างมันแก้ได้หมดอะ แต่เฮาจะหาตางแก้อย่างใด เถิงบอกว่าต้องใจ๊เวลา บ่ใจ้ปุ๊บปั๊บปุ๊บปั๊บ เฮาก็แก้มา แก้บ่ได้ เออ หาตางออกบ่ได้ ฆ่าตั๋วต๋ายอย่างเดียวจบ มันบ่ใจ้อย่างอั้น มันจบตั๋วเก่าแต๊นะ แต่คนอื่นน่ะ เปิ้นเดือดฮ้อน คนภายหลังติ ยิ่งเหตุก๋ารณ์อย่างอี้ไปเพิ่มความเดือดฮ้อนก็หื้อเปิ้นแหมเยียะ เพราะฉะนั้นจะไปกึ๊ดบ่ดี กึ๊ดเรื่องก๋านไปทำร้ายตั๋วเก่านี่นะ มันบ่ได้จบเต้าอี้ เฮาต้องไปใจ๊กรรมใจ๊เวรแหม ร้อยจาติปันจาติกว่าจะได้เกิด เผลอๆ ก็บ่ได้เกิด บ่ต้องไปโต้ษอะหยัง บ่ต้องไปโต้ษนั้นโต้ษนี้ เตโต้ษเศรษฐกิจ ใจ้อยู่ มันผลกระทบ แต่ว่ากู้คนเขาก็มีผลกระทบเหมือนกั๋น แต่เฮาก็ต้องหาตางออกในตางตี้ดี มันบ่สร้างความเดือดร้อนหื้อใผตวย เนี่ยก็ฝากเป๋นข้อคิด หื้อศรัทธาญาติโยม ตี้ก่ำลังฟังอยู่ ตี้ก่ำลังกึ๊ดอยู่ เพราะว่าเปิ้นเฟซตุ๊นี่ หลายคนน่ะโทรมาปรึกษา แล้วก็ส่งเฟซมาปรึกษาตุ๊ปี้ ตุ๊ปี้ก็หื้อก๋ำลังใจ๋ไป และก็เป๋นผลดี และก็ขอหื้อปฏิบัติโดยตี้แนะนำไป ก๋านชิงเอาตั๋วรอด เฮาต้องนึกเถิงคนภายหลัง นึกเถิงตั๋วของเฮาตวย เฮารอดต๋อนนี้ แต่ต่อไปเฮาก็บ่รอด เฮาก็ต้องใจ๊กรรมใจ๊เวรต่อ เนี่ยก็ขอฝากกั๋นเอาไว้ ฝากเป๋นข้อคิดในช่วงท้ายรายก๋าน หื้อศรัทธาญาติโยมเนี่ย นำไปกึ๊ดไปใจ๊ บอกลูกบอกหลาน ตี้เปิ้นก่ำลังเครียดก่ำลังกึ๊ด บ่ดีอยู่คนเดียวนะ ศรัทธาญาติโยม บ่ดีป่อยหื้ออยู่คนเดียว เดี๋ยวก๋ายเป๋นโรคซึมเศร้าไป จากซึมเศร้าไปแล้ว หาตางออกบ่ได้ ฆ่าตั๋วต๋าย ต้นเหตุมาจากโรคซึมเศร้า โรคเครียด ก่อนเฮาฮู้ว่าลูกหลานเฮา บุตรหลานของเฮาเนี่ย นั่งเหงากกงกอยู่ไหนก็เป๋นกำกึ๊ด นั่นแหละ พยายามหื้อก๋ำลังใจ๋ และเปิดอกเปิดใจ๋อู้กั๋น และหื้อก๋ำลังใจ๋เปิ้น และคนตี้ก่ำลังกึ๊ดอยู่ก็ต้องหื้อก๋ำลังใจ๋ตั๋วเก่าตวย เพราะอย่างน้อยเนี่ยมันจะได้ผ่อนคลาย เฮากึ๊ดเรื่องอะหยัง เฮาเครียดเรื่องอะหยัง อย่างน้อยเฮาระบาย ระบายคนในครอบครัวของเฮานั่นแหละ ปรึกษากั๋น ระบายกั๋น หาตางออกอย่างใดดี เพราะอย่างน้อยคนนึ่งฮู้นึ่ง คนนึ่งฮู้สอง ปี้ฮู้นึ่ง น้องฮู้สอง จ้วยกั๋นปรึกษาหาตางออก หาตางแก้ไขกั๋น บ่ใจ้ไปนั่งเป๋นกำกึ๊ด เหงากกงกอยู่คนเดียว ไปตางใดแป๋งหน้าหมองสอกตอกเนี่ย หน้าบ่จื้นบ่บาน มันก็ยิ่งเพิ่มความตุ๊กข์ความเศร้าหื้อตั๋วเก่าหั้นติ๊กๆ เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยม ผ่อลูกผ่อหลานตวยเน่อ แล้วก็หื้อก๋ำลังอกก๋ำลังใจ๋ บ่ดีป่อยหื้อนั่งคนเดียว อยู่คนเดียวระวังความคิด อยู่กับมิตรระวังวาจา อยู่กับใผ เรื่องก๋านอู้ก๋านจ๋าก็ต้องกึ๊ดก่อนแล้วค่อยอู้ ว่ามันเข้าหูเปิ้นก่อ อู้แล้วคนอื่นเดือดร้อนก่อ อู้แล้วสร้างความเดือดร้อนหื้อเปิ้นก่อ ต้องกึ๊ดก่อน กึ๊ดแล้ว เฮาอู้แล้ว มันเป๋นพิษเป๋นภัยกับใผ อู้แล้ว สร้างความยินดีหื้อเปิ้น เฮาอู้ออกไป เนี่ย เปิ้นฮ้องว่าปิยวาจาในการพูด บ่ใจ้ไปอู้นินทาคนนั้นคนนี้ ไปมุ่ยปากใส่คนนั้นคนนี้เขา เนี่ย สร้างความเดือดร้อนหื้อเปิ้น เป๋นบาปเป๋นกรรมตั๋วเก่าตวย เอาละ ก็ฝากกั๋นเอาไว้ในท้ายรายก๋าน สุดท้ายนี้ตุ๊ปี้ก็ขอฝากธรรมะกับศรัทธาญาติโยม ตี้ได้อู้ได้เอ่ยได้เล่าสู่ศรัทธาญาติโยมได้ฟังกั๋นแล้วนั้น นำไปใจ๊ไปปรับใจ๊ในจีวิตของแต่ละวัน และก็ปรับใจ๊หื้อมัน กำใดดีตี้เฮาสามารถตี้จะนำไปเผยแผ่ได้ เฮาก็จ๋ำเอากำนั้น กำใดบ่ดี บ่ถูกบ่ต้อง เฮาก็บ่ควรเนี่ย เฮาก็ต้องเอาวางไว้ เอาป๋งไว้ กำใดดีๆ เฮาก็นำไปเผยแผ่ ไปอู้ ไปสอน ไปบอก ไปลูกหลานได้นะ ก็ขอฝากกั๋นเอาไว้นี่ ท้ายนี้ตุ๊ปี้ก็ขออวยชัยอวยพรหื้อศรัทธาญาติโยม ตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ จุผู้จุคน จงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ ตั้งแต่นี้ต่อไป ก็ขอหื้ออยู่เย็นเป๋นสุข อยู่ดีมีสุข มั่งมีสีสุข และหื้อกู้คนใจ๋เย็นๆ มีสติและขันติเอาไว้ตวย ขอเจริญพร ยังไม่ได้เปิดเลย หายไปแล้ว ยังไม่ถึง บ่ดีฮู้ก่อนหมอ บ่ดีซอก่อนปี่ บ่ดีหนีแก้ปัญหา บ่ดีตี๋หมาต่อหน้าเจ้า บ่ดีใจ๊คนเฒ่ากว่าตั๋ว บ่ดีไต่ขัวเล่มเดียว บ่ดีเตียวป่าฮก บ่ดีอู้ลามกในวัด บ่ดีขัดคนเมาเหล้า บ่ดีถากเสาแป๋งหลัว บ่ดีห่มขัวก่อนข้าม บ่ดีคนจะไปวัดทำบุญ บ่ดีอุดหนุนคนกระทำความผิด บ่ดีปิดลูกปิดเมีย บ่ดีหัวเสียใส่แขก บ่ดีแหกแหวกประเพณี บ่ดีป้ายสีคนบริสุทธิ์ บ่ดีไปมุดมุ้งสาว บ่ดีไปห้าวก๋างหมู่ บ่ดีไปขู่เอาของเปิ้นของใผ บ่ดีหนีไก๋ปี้ไก๋น้อง บ่ดีไปฟ้องเจ้าฟ้องนาย บ่ดีโวยวายเกินเหตุ บ่ดีโลภเขตกั๋นนา บ่ดีใส่คิงใส่ฮาใส่ป้อใส่แม่ บ่ดีไปแว่บ่อนก๋านพนัน บ่ดีนั่งฝันลมๆ แล้งๆ บ่ดีขัดแย้งกับหัวหน้า บ่ดีอวดกล้าอวดหลวก บ่ดีไปสวักหางเผิ้ง บ่ดีแป๋งหน้าบึ้งใส่คนฮัก บ่ดีไปตั๊กคนหาปูหาป๋า บ่ดีใจ๊คาถาในตางตี้เลวตี้จั้ว บ่ดีไปยุยั่วคนพาล บ่ดีสอนลูกสอนหลานต๋อนนั่งกิ๋นข้าว บ่ดีกิ๋นเหล้าในวันพระวันศีล บ่ดีแกว่งตี๋นหาหนาม บ่ดีไปถามคนเย่อคนหยิ่ง บ่ดีอ้อยอิงยามเมื่อเต็มใจ๋ บ่ดีขานไขอู้กำหยาบ บ่ดีไปอาบน้ำเจี้ยว บ่ดีเตียวเมื่อคืนคนเดียว ขอถวายความเคารพ นอบนบปู๋จาบารมีธรรมอันยิ่งใหญ่ แห่งองค์พระบรมศาสดาสัมมาสัมพุทธเจ้า บรมครูเก๊าเหง้าของหมู่เฮา เฮาเจ้าข้าต้านตังหลาย